나는 친구에게 푸념을 털어놓았다. 그녀는 슬픔을 푸념으로 털어놓았다. 일상적인 스트레스를 푸념으로 털어놓을 필요가 있다. 그의 푸념은 항상 친구들에게 들렸다. 누군가가 푸념을 들어주는 것은 큰 행동이다. 우리는 서로의 푸념을 공유하며 서로 위로했다. 마음에 무거운 것이 있으면 푸념하도록 하세요. 그녀는 친구들에게 자주 푸념을 했다. 푸념을 털어놓는 것은 마음을 가볍게 하는 데 도움이 된다. 가끔은 누군가에게 푸념을 할 필요가 있다. 스트레스가 쌓이면 푸념을 털어놓아야 한다. 나는 친구에게 자신의 푸념을 들었다. 친구는 나의 푸념을 귀 기울여 들어주었다. 가끔은 푸념을 하지 않고는 마음이 편해지지 않는다. 그녀는 항상 푸념 없이는 잠을 이루지 못했다. 푸념은 마음을 가벼워지게 만든다. 그녀는 자신의 푸념을 일기에 적어보았다. 푸념을 털어놓는 것은 정신건강에 좋다. 나는 항상 친구들에게 푸념하는 것을 좋아한다. 푸념을 털어놓으면 마음이 편안해진다.